और प्रेमानंदे हरि हरि बोल। శ్రీ రాధా గౌర్ जय కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ హరే కృష్ణ ప్రభుజీ ప్రణామం. హరే కృష్ణ. హరే కృష్ణ ప్రణామం. నమస్కారం. కృష్ణ కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. హరే కృష్ణ ప్రణామాలందరికీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతి వ్యాసం నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా ఆలయం హరే కృష్ణ. प्रभु जी మీ సైడ్ ఉన్నాయేమో ప్రభుజీ. లేదు మాతాజీ. హరే కృష్ణ. శ్రీలక్ష్మి మాతాజీ కొంచెం నెట్వర్క్ ఇష్యూ ఉంటుంది, మ్యూట్ చేశాను మాతాజీ. హరే కృష్ణ. ఇప్పుడు ఓకేనా? లేదు ఓకే, అదే నేను చూస్తున్నాను. ఏంటి నా పాట నాకు వినిపిస్తుంది. మీ దగ్గర నుంచి ఏం లేదు ప్రభుజీ. హరే కృష్ణ. నేను స్లైడ్ షేర్ చేస్తే ఏమన్నా ప్రాబ్లం వచ్చిందేమో అని అనుకున్నాను. ఓకే, కనిపిస్తుంది కదా ప్రభు? ఎస్ ప్రభుజీ. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 16వ అధ్యాయాన్ని ఈరోజు మనము ఈ క్లాస్లో చూడబోతూ ఉన్నటువంటిది. సో ఇందులో మొదటి శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా మొదటి శ్లోకాన్ని ఈరోజు ఈ అధ్యాయంలో చూద్దాము. సో ఈ అధ్యాయము వంది మాగధులు పృథు మహారాజును స్తుతించుట. సో ఎందుకంటే పూర్వపు శ్లోకంలో పృథు మహారాజును స్తుతించడానికి వచ్చినటువంటి వంది మాగధులు సూతులను ఆయన ఎంతో వినయంతో కీర్తించవద్దు అని చెప్పారు. సో ఆ కీర్తనలు ఏం జరుగుతుంది, మాతాజీలు ప్రభులు కూడా ఏ విధంగా స్తుతిస్తారు వాళ్ళు చూడాలని అనుకున్నాము. ఆ చాప్టర్ ఈరోజు ప్రారంభమవుతుంది. హరే కృష్ణ. సో ఈరోజు ఈ క్లాస్కి అందరికీ కూడా మరొకసారి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. సో ఈ 4వ స్కందంలోని 16వ అధ్యాయము అయినటువంటి వంది మాగధులు పృథు మహారాజును స్తుతించుట అనేటువంటి అధ్యాయంలోని మొదటి
శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. మైత్రేయ ఉవాచ మైత్రేయ ఉవాచ ఇతి బ్రువాణం నృపతిం ఇతి బ్రువాణం ఇతి బ్రువాణం నృపతిం ఇతి బ్రువాణం నృపతిం గాయకా మునిచోదితాః గాయకా మునిచోదితాః గాయకా మునిచోదితాః తుష్టువుస్తుష్టమనసః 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 తద్వాగమృత సేవయా తద్వాగమృత సేవయా తద్వాగమృత సేవయా మైత్రేయ ఉవాచ ఇతి బ్రువాణం నృపతిం గాయకా మునిచోదితాః ఇతి బ్రువాణం నృపతిం గాయకా మునిచోదితాః తుష్టువుస్తుష్టమనస తద్వాగమృత సేవయా తుష్టువుస్తుష్టమనస తద్వాగమృత సేవయా మైత్రేయ ఉవాచ ఇతి బ్రువాణం నృపతిం గాయకా మునిచోదితాః తుష్టువుస్తుష్టమనసః తద్వాగమృత సేవయా హరే కృష్ణ. సరళాదేవి మాతాజీ, బాల సరస్వతి మాతాజీ. కృష్ణ ప్రభుజీ ప్రణామాలు. మైత్రేయ ఉవాచ ఇతి బ్రువాణాం నృపతిం గాయకా మునిచోదితాః తుష్టువుస్తుష్టమనసః తద్వాగమృత సేవయా. హరే కృష్ణ ప్రభుజీ. మైత్రేయ ఉవాచ ఇతి నృకృతేన్ గాయకా మునిచోదితాః తుష్టుమనసా సద్వాకమృత సేవయా. ధన్యవాదాలు మాత ప్రభుజీ. హరే కృష్ణ. బృందా మాతాజీ, గోపీనాథ్ ప్రభు. హరే కృష్ణ ప్రభుజీ. మైత్రేయ ఉవాచ
इति ब्रुवाणां नृपतिं गायका मुनिचोदिताः तुष्टवुस्तुष्टमनसः तत्त्वामृतसेवया। हरे कृष्ण। హరే కృష్ణ ప్రభుజీ నమస్కారం అండి. మైత్రేయ ఉవాచ ఇతి బ్రువాణం నృపతిం గాయక మునిచోదితాః తుష్టు ఉత్సుష్ట మనసా సద్వాగామృత సేవయా. ధన్యవాదాలండి. జయప్రద మాతాజీ, నళిని మోహన్ మాతాజీ. హరే కృష్ణ ప్రభు. మైత్రేయ ఉవాచ ఇతి బ్రువాణం నృపతిం గాయక మునిచోదితాః తుష్టువుస్తుష్టమనసః తద్వాగమృత సేవయా. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. మైత్రేయ ఉవాచ ఇతి బ్రువాణం నృపతిం గాయక మునిచోదితాః తుష్టువుస్తుష్టమనసః తద్వాగమృత సేవయా. హరే కృష్ణ ప్రభుజీ. మాధవి నీలప్ మాతాజీ, వైజయంతి దేవిదాసి మాతాజీ. హరే కృష్ణ ప్రభు. మైత్రేయ ఉవాచ ఇతి బ్రువాణాం నృపతిం గాయకా మునిచోదితాః తుష్టువుస్తుష్ట మనసః తద్వాగమృత సేవయా. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు ప్రణామాలు. మైత్రేయ ఉవాచ ఇతి బ్రువనం నృపతిం గాయక మునిశోధితాః తుష్టువుస్తుష్ట మనసా సద్వాగమృత సేవయా. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాము. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ మైత్రేయముని పలికెను. మైత్రేయముని పలికెను. ఇతి ఇది ఆ విధముగా బ్రువాణం పలుకుచున్న నృపతిం రాజు గాయకాః గాయకులు ముని మునులచే చోదితాః ఆదేశింపబడిన వారై తుష్టువుః స్తుతించిరి సంతుష్టుని చేసిరి. తుష్ట ప్రసన్నత చెంది. మనసః వారి మనసులు. తత్ అతని. వాక్ వాక్కులు. అమృత అమృతమయము. సేవయా విని. హరే కృష్ణ. మైత్రేయముని పలికెను. పృథు మహారాజు ఆ విధంగా పలుకగా అతని అమృతమయ వాక్కులకు గాయకులు మిగుల సంతుష్టులైరి. మునులచే ఆదేశింపబడిన వారై తిరిగి వారు ఆ రాజును మహోన్నతముగా ప్రశంసింపసాగిరి. హరే కృష్ణ. ప్లీజ్ రిపీట్. మైత్రేయముని పలికెను. పృథు మహారాజు ఆ విధముగా పలుకగా అతని అమృతమయ వాక్కులను గాయకులు మిగుల సంతుష్టులైరి. మునులసే ఆదేశింపబడిన వారై తిరిగి వారు ఆ రాజును మహోన్నతముగా ప్రశంసింపసాగిరి. హరే కృష్ణ.
భాష్యము. ఇచ్చట మునిచోదితాహ అను పదము మునులు సాధుపురుషుల నుండి ఉపదేశము లభించినట్లు సూచించుచున్నది. పృథు మహారాజు అప్పటికి కేవలము పట్టాభిషిక్తుడు మాత్రమే అయ్యుండి ఇంకను తన దైవీ శక్తులను ప్రదర్శింపకున్నను సూత, మాగధ, వంది జనము వంటి గాయకులు అతనిని భగవదవతారమని తెలుసుకొనిరి. మునులు బ్రాహ్మణులు వసిగిన ఆదేశంచే వారు ఈ విషయమును నెరుగగలిగిరి. అనగా భగవదవతారములను మనము ప్రామాణికుల ఆదేశముతోనే అవగతము చేసుకొనవలెను. కల్పనతో మన దేవుని మనము తయారు చేసుకొనజాలము. నరోత్తమ దాస ఠాకూరు తెలిపినట్లు మనుజుడు సాధువు, శాస్త్రము, గురువు యొక్క ఆదేశమును అనుసరించి ఆధ్యాత్మిక విషయములన్నింటినీ పరీక్షించవలెను. సాధు మహాత్ములైన తన పూర్వీకుల ఉపదేశముల అనుసరించువాడే గురువు. ప్రామాణిక శాస్త్రములలో పేర్కొనబడని ఏ విషయమును కూడా ప్రామాణికుడగు గురువు పేర్కొనడు. మనుజుడు కనుక జనసామాన్యము సాధువు, శాస్త్రము, గురువు యొక్క ఉపదేశములను తప్పక అనుసరించవలెను. శాస్త్ర వచనమునకు ప్రామాణికుడగు సాధువు లేదా గురువు వచనమునకు భేదముండదు. పృథు మహారాజు భగవదవతారమని సూత, మాగధుల వంటి గాయకులు మర్మముగా నెరిగియున్నారు. ఆ సమయమునకు భగవల్లక్షణములను ప్రదర్శింపని కారణమున పృథువు తన ప్రశంసను నిరాకరించినను గాయకులు అతనిని ప్రశంసించుట మానలేదు. పైగా వాస్తవమునకు భగవదవతారమే అయినను తన భక్తులతో వ్యవహరించునప్పుడు అనుకువగాను ఉత్సాహంగాను ఉన్నట్టి రాజునెడ వారు మిగుల ప్రసన్నులైరి. గాయకులతో సంభాషించున్నప్పుడు పృథువు మందహాసము చేయుచు ప్రసన్న భావముతో నుండినని గతమున చెప్పబడినది. అంటే పూర్వపు అధ్యాయంలోని 21వ శ్లోకంలో ఆయన వారి యొక్క మాటలను విన్న తరువాత ఏ విధంగా మందహాసంతో బదులిచ్చాడు అనేటువంటిది 21వ శ్లోకంలో చూసాం. ఈ సందర్భమును మనము గుర్తు చేసుకొనవచ్చు. అనగా ఏ విధంగా శాంతులము అనుకువగలవారము కావచ్చునో భగవానుడు లేదా అతని అవతారము నుండి మనము నేర్వవలెను. రాజు యొక్క నడవడిక గాయకులకు మిక్కిలి ప్రియమును కలిగించెను. అందువలన వారు అతనిని ప్రశంసించుటను కొనసాగించి సాధు మునిగణము ఉపదేశించగా అతని భవిష్యత్ కర్మలను కూడా తెలియచేసిరి. హరే కృష్ణ. ఇది భాష్యము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే.
నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికాకాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరీ వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్య చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము గౌణ సృష్టి. అందులో ఈరోజు మనము 16వ అధ్యాయమైనటువంటి ఈ వంది మాగధులు పృథు మహారాజుని స్తుతించుట అనేటువంటి ఈ అధ్యాయంను మనము చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో పూర్వము మనము చెప్పుకున్నట్లుగా, ఎందుకంటే పూర్వపు అధ్యాయంలో వేణు యొక్క శరీరం నుండి బ్రాహ్మణులు మునులు బాహువులను మదించడం ద్వారా పృథు మహారాజు వర్చీదేవులు ఆవిర్భవించినటువంటిది. అయితే తదుపరి ఆయన యొక్క ఆవిర్భావాన్ని తెలుసుకొని ప్రకృతి, ఉన్నత లోకాలు, త్రిలోకవాసులు, మొత్తంగా అన్ని లోకాలన్నీ కూడా సంతసించి ఆయనని భగవంతుని యొక్క అంశగా అందరూ నిర్ధారించి, ముఖ్యంగా బ్రహ్మ శాస్త్ర ప్రామాణికంగా నిర్ధారించినటువంటి విషయము. తదుపరి ఆయనను అక్కడ పట్టాభిషేక్తుని చేయడము, వారందరికీ అందరూ వివిధ రకాలైనటువంటి బహుమానాలను కీర్తనలు చేసినటువంటివి చూసాం. ఆ సందర్భంలో రాజప్రాసాదంలో ఉండేటువంటి, రాజ్యసభలో ఉండేటువంటి మరి సూతులు, మాగధులు, వందులు సాధారణంగా రాజును స్తుతించడానికి ఉండేటువంటి వారు. రాజు యొక్క వంశ చరిత్రను చెప్పడము, రాజును గురించి మంచి కవితలు చెప్పడము, రాజు చేసినటువంటి గొప్ప పనులను గొప్పగా కీర్తించడము వాళ్ళు చేసేటువంటివి. సో ఆ విధంగా వాళ్ళు సంసిద్ధం కాగా పృథు మహారాజు చిరునవ్వుతో, మేఘ గంభీర స్వరంతో ఆయన వారిని, ఓ సూత మాగధ వందులారా, నేనింకా మరి కార్యాలు, అంటే ఇప్పుడే పట్టాభిషక్తుడినయ్యాను, నేను ఇంకేమీ కార్యాలను చేయలేదు. మరి అటువంటప్పుడు మీరు ఇప్పుడే నన్ను కీర్తించడం అనేటువంటిది సరైనది కాదు. ఇంకా నాలో ఆ లక్షణాలు వ్యక్తం అవ్వలేదు. కనుక మరి ఆ ఉత్తమ శ్లోకుడైనటువంటి భగవంతుడిని కీర్తించడమే సరైనటువంటిది అంటూ ఆయన ఎంతో వినయంతో మరి చెప్పినటువంటిది చూసాం. ఇక ఆయన ఆ పలుకులకు సంతసించినటువంటి వంది మాగధాదులు ఏ విధంగా మునుల యొక్క ప్రేరణతో
పృథు మహారాజుని స్తుతించుతున్నారో అనేటువంటిది మనం చూడబోతూ ఉన్నటువంటిది. సో ఈ క్రమంలో మైత్రేయ మహర్షి విదురుడితో చెప్తూ ఉన్నటువంటిది మనం చూస్తూ ఉన్నాం ఇక్కడ. మైత్రేయ ఉవాచ ఇతి బ్రువాణం నృపతిం గాయకా మునిచోదితాః తుష్టువు తుష్టమనసః తద్వాగమృత సేవయా. మైత్రేయ మహర్షి ఈ విధంగా పలికాడట. ఏమని? ఆ విధంగా మాట్లాడుతూ ఉన్నటువంటి పృథు మహారాజును, ఎందుకంటే తనను కీర్తించవద్దు అంటూ చెప్పినటువంటి, సో ఈ విధంగా మాట్లాడుతూ ఉన్నటువంటి పృథు మహారాజు యొక్క మాటలకు సంతసించి అదే సమయమున మునుల చేత ప్రేరేపించబడినటువంటి వాళ్ళైనటువంటి ఆ సూత, మాగధ, వంది గాయకులు ఆ పృథు మహారాజు పలికినటువంటి అమృతమయమైన వాక్కులను వారు ఆస్వాదించుకొని ఎంతో సంతోషించి ఆ సంతసమైనటువంటి మనసుతో పృథు మహారాజును ఈ విధంగా స్తుతిస్తున్నారు అంటూ చెప్పినటువంటి శ్లోకం. మరి వాస్తవానికి మనము పృథు మహారాజు ఆవిర్భవించడము, పట్టాభిషక్తుడు కావడము ఇంతకుముందు అధ్యాయంలో చూసినటువంటిది. కానీ ఈరోజు మనం ఇక నుంచి ఈ అధ్యాయంలో చూసేటువంటిది పృథు మహారాజు యొక్క జీవితంలో ఒక అద్భుతమైనటువంటి సందర్భాన్ని చూడబోతూ ఉన్నాం. ఆ వంది మాగతాదులు ఏ విధంగా ఆయన యొక్క గుణగణాలను కీర్తిస్తూ ఉన్నారు అనేటువంటిది మనం చూడబోతూ ఉన్నటువంటిది. మరి ఇక్కడ పృథు మహారాజు అంటే అది కృష్ణ కథతో సంబంధమైనటువంటి విషయం. సో కనుక మరి ఈ సందర్భంలో మనం ఈ పృథు మహారాజు నుండి తెలుసుకుంటూ ఉన్నటువంటి అంశాలు, ఒక నిజమైనటువంటి మహాత్ముని యొక్క లక్షణాలను ఇంతకుముందే చూసాం. పృథు మహారాజు రాజసింహాసనంపై కూర్చున్నాడు. మరి ఆయన యొక్క మహిమలను, ఆయనకి ఆ రాజసింహాసనంపై కూర్చోగా ఆయనకి ఎన్నో బహుమానాలను వివిధ లోకవాసులు, ఉన్నత లోకవాసులు, భూలోకవాసులు, రాజ్య ప్రజలు అందరూ కూడా ఆయనకి అదే సమయంలో ప్రకృతి కూడా ఆయనకి ఎంతో సహకరంగా జరిగినటువంటి మనం విషయాలను పూర్వపు అధ్యాయంలో చూసాం. ఇక ఆ సందర్భంలోనే ఆయన యొక్క మహిమను గానం చేయడానికి సూత, మాగధ, వందిలు సిద్ధమవుతూ ఉన్నటువంటి సందర్భంలో, ఎందుకంటే అతని యొక్క కీర్తిని ప్రపంచమంతటా ప్రకటింప చేసేటువంటి అవకాశంగా ఉన్నటువంటి దానిని హరే కృష్ణ మాతాజీ. హరే కృష్ణ. సో ఆ రాజసభలో రాజు యొక్క వంశాన్ని గురించి గానం చేసేటువంటి వాళ్ళు, ఆయన గురించి కవిత్వాలు చెప్పేటువంటి వాళ్ళు, ఆయన చేసినటువంటి కార్యాలు, ఆయనలో ఉన్నటువంటి లక్షణాలను ప్రవచనాలు చేసేటువంటి వాళ్ళు అక్కడ సిద్ధంగా ఉన్నటువంటి సందర్భంలో వాస్తవానికి ఆ కీర్తిని ప్రపంచానికి తెలియచేయడానికి అవకాశం వచ్చినటువంటిది. కానీ ఆ సందర్భంలో పృథు మహారాజు ఎంతో వినయంతో,
ఆయన మరి నేను ఇంకా ఏమి చేయలేదు, నా గురించి ఎందుకు పొగడడం మొదలు పెడుతున్నారు అంటూ దానికి బదులుగా ఆ ఉత్తమ శ్లోకుడైనటువంటి భగవంతుడిని కీర్తించాలి అని చెప్పినటువంటిది చూసాం. ఎందుకంటే మీరు పలికేటువంటి పలుకులు మరి అసత్యములు అంటే ఎదుటి వాళ్ళ యొక్క సత్యనిష్టను కూడా మీరు చెప్పేవి ఎప్పుడు సత్యమై ఉండాలి, కాబట్టి నేను చేసిన తర్వాత చెప్పండి వాస్తవాన్ని తెలుసుకొని అనే విధంగా ఆయన మాట్లాడింది. కానీ ఈ జనసామాన్యం కానీ మనం సాధారణంగా ఏం కోరుకుంటాం, ఇప్పుడు ఉన్నటువంటి వ్యవస్థలు ఇక్కడ చూడండి, ఒక ఉత్తమ భక్తుడు భగవంతుని యొక్క అంశ అయినటువంటి పృథు మహారాజు ఆ విధంగా మాట్లాడాడు. కానీ మనమైతే ఏం చేస్తాము, ఎవరైనా మన గురించి మంచి 4 మాటలు చెప్తే సంతోషిస్తూ ఉంటుంటాం. అవి మంచే, మనం చేసినా చేయకపోయినా, అయ్యా నా గురించి వీడు ఇలా బాగా చెప్పారు, నలుగురు వింటున్నారు అని. సో ఎవరైనా మనల్ని ప్రశంసిస్తే మనసు ఆనందిస్తూ ఉంటుంది కదా. కానీ అది అప్పుడప్పుడు మనలో యుగోని పెంచుతూ ఉంటుంది, అది మనకి ఆటంకాన్నే కలిగిస్తుంది అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. కాబట్టి మరి ఈ సాధారణ విషయాలకు మనము ఇది కాకుండా పృథు మహారాజు అందుకు భిన్నంగా ఆయన చెప్పినటువంటి విషయాన్ని చూసాం మనం కదా. ఇప్పుడే మీరు నన్ను కీర్తించవలసిన అవసరం లేదు, నేను ప్రజలకు కార్యాలను చేసినప్పుడు వాటిని మీరు కొనసాగించవచ్చు అనే భావంతో మాట్లాడాడు. అది మహాత్ముల యొక్క లక్షణాలు. సో అందుకే పృథు మహారాజు ఒక ప్రత్యేకుడుగా మనము ఇక్కడ చెప్పబడింది. సో అదే కాదు, ఆయన యొక్క వినయం అలా ప్రదర్శించినటువంటి ఎందుకు మరి ఆయన భగవంతుని యొక్క శక్తి ఆవేశ అవతారము. సో శక్తి ఆవేశ అవతారంగా మరి ఆ బ్రాహ్మణులు మునులు ఆయనని ఆవిర్భవింప చేయడానికి కారణం కూడా ఏంటి, ప్రజలను రక్షించడానికి, ధర్మాన్ని స్థాపించడానికి, భగవంతునికి సేవలు చేయడానికి పృథు మహారాజు యొక్క ఆవిర్భావం. ఎందుకంటే వేణుడు యొక్క రాజ్యంలో ధర్మము క్షీణించిపోయింది, అధర్మము పెరిగిపోయింది, ప్రజలకు రక్షణ లేకుండా పోయింది. ఆయన భగవంతుడికి బదులుగా నాకే సేవలు చేయండి అని చేసి అక్కడ యజ్ఞ యాగాదులు కానీ ప్రజలు సన్మార్గంలో ప్రయాణించే విధంగా లేదు. పృథు మహారాజు రాజ్య అధికారాన్ని తన భోగం కోసం అన్నట్లుగా ప్రవర్తించినటువంటి పరిస్థితి. దానికి ఫలితంగా అతడు బ్రాహ్మణ దండం చేత శిక్షించబడ్డాడు. కానీ ఇక్కడ పృథు మహారాజు రాజ్యాధికారం తన భోగం కోసం కాదు, ప్రజల కొరకు, ప్రజల సేవ కొరకు, దట్ మీన్స్ శ్రీకృష్ణుని సేవ కోసం, అంటే ఇది కృష్ణుడి సేవ కోసం నాకు లభించిన అవకాశము అనే భావనతో, అంటే సేవాభావంతో పృథు మహారాజు ఉన్నటువంటిది. ఇక మనం ఇక్కడ ఇంకా చూసినట్లయితే ఆ విధంగా పృథు మహారాజు మాట్లాడుతూ ఉన్నటువంటి సందర్భంలో ఇతి బ్రువాణం నృపతిం అంటూ ఈ శ్లోకంలో చెప్పబడినటువంటిది. ఈ విధంగా మాట్లాడుతూ ఉన్న రాజును, అంటే పృథు మహారాజు తన గురించి చెప్తూ ఉన్నాడు. ఏం చెప్తూ ఉన్నాడు? అహంకారంతో మాట్లాడట్లేదు, చాలా వినయంతో తన యొక్క బాధ్యతలను గుర్తు చేసుకుని ఒక నిజమైనటువంటి నాయకుడు ప్రజలకు ఏం చేయాలో ఆ విషయాల గురించి ఆలోచిస్తూ చేస్తూ ఉన్నటువంటిది. ఎందుకంటే నేను ఇంకా ప్రజలకు ఏం చేయలేదు, కాబట్టి నేను ప్రజలకు ఏం చేయాలో అనే ఆలోచనలో ఉన్నటువంటిది. సో అది మరి ఒక భక్తులు కృష్ణ సంబంధమైనటువంటి కృష్ణ చైతన్యంలో ఉండేటువంటి నాయకత్వ లక్షణాలుగా చెప్పుకుంటుంటారు ఆచార్యులు. అలాగే ఈ శ్లోకంలో గాయక మునిచోదితాహ అంటూ చెప్పబడినటువంటి పదం. గాయక అంటే గాయకులు ఎవరు ఇక్కడ అంటే సూత, మహాగధ, వంది తదితరులు. మునిచోదితాహ
మునుల చేత ప్రేరేపించబడ్డారు. ఎందుకంటే ఇక్కడ పృథు మహారాజుని స్తుతించడానికి వాళ్ళు వంది మాగధ సూత మాగధ వందులు రెడీగా ఉన్నటువంటిది. వంది మాగధాదులు రెడీగా ఉన్నారు. మరి అయితే ఇక్కడ ముని చోదితాహ, మునుల చేత ప్రేరేపించబడిన వారై అంటే ఇక్కడ చూడండి, ఒక వ్యక్తిని అవతల వాళ్ళని పొగడడం కూడా తనకు తాముగా అతిశయోక్తిగా చేయట్లేదు అనేటువంటిది ఇక్కడ దీంట్లో తెలుస్తూ ఉన్నట్టు. మునుల యొక్క ప్రేరణతోనే వాళ్ళు స్తుతిస్తున్నారు. ఎందుకంటే సాధువులు, మునులు ఇవన్నీ కూడా సరైనటువంటి ఇది. సో కాబట్టి మనకి దీన్ని బట్టి కూడా మనకి ఆచార్యులు ఏం చెప్తూ ఉంటారు అంటే, భక్తి మార్గంలో ఉన్నటువంటి వాళ్ళు, ఆధ్యాత్మిక జీవితాన్ని ప్రారంభించినటువంటి భక్తులు మనం ఇష్టం వచ్చినట్లుగా కల్పించుకొని స్వేచ్ఛగా మాట్లాడకూడదు అనేటువంటిది దీని ద్వారా తెలుసుకోవాలని చెప్తారు మన ఆచార్యులు. ఎందుకంటే మనకి అవకాశం వచ్చింది కదా, స్వేచ్ఛగా ఇష్టానుసారంగా మాట్లాడకూడదు. ఇది భక్తి నియమాల్లో మనకి ప్రారంభ దశలో ఇవన్నీ కొన్ని చాలా వరకు కొన్ని నేర్పించుకోవాల్సినటువంటి సదాచార విషయాల్లో మనకి ప్రారంభం అవుతుంది. ఇప్పుడు కూడా ఇంకా కంటిన్యూ అవుతున్నాయి సదాచార క్లాసులు మనకి. ఎందుకంటే మనకు మనంగా భక్తి భావనలో ఉన్నటువంటి వాళ్ళం స్వేచ్ఛగా మనంతట మనం కల్పించుకొని ఇష్టానుసారంగా మాట్లాడకూడదు అనేటువంటిది వీళ్ళ ద్వారా ఇక్కడ. అందుకే వాస్తవానికి వాళ్ళ ధర్మము, వాళ్ళ యొక్క పని కూడా అదే అయినప్పటికీ కూడా ముని చోదితాహ, మునుల చేత అంటే మునులు ఇచ్చారు అవకాశం. అంటే దీన్ని మనం ఏం చేసుకోవాలంటే గురువు, సాధువు, శాస్త్రం, ఆ విధంగా పరంపరలో గురువు కానీ సాధువులు లేదా శాస్త్రానుసారంగా ఉన్నప్పుడు వాటిని మనము మన యొక్క సొంత కల్పనలతో కాకుండా భగవద్భక్తిని, అంటే మన యొక్క భగవద్భక్తిని మన యొక్క సొంత కల్పనలతో తయారు చేయకూడదు అని చెప్తూ ఉంటుంటారు. మనకి ఆచార్యుల యొక్క వాక్యాలే మార్గదర్శకం కావాలి అని చెప్తూ ఉన్నటువంటిది. సో కనుక ఇక్కడ ఆ వంది మాగాధాదులు ఋషులు ప్రేరేపించబడగా, ఋషులు ఆయన కీర్తించండి మీరు అని ఆజ్ఞాపించగా, ఎందుకంటే అంతకుముందే వాళ్ళు ఆయన యొక్క గొప్పతనాన్ని అంతా కూడా వాళ్ళు కూడా చెప్పినటువంటి విషయాలు. సో కాబట్టి అప్పుడే వారు తుష్టువుహు అంటే స్తుతించారు. ఎందుకు గొప్పగా అప్పుడే పట్టాభిషక్తుడయ్యాడు అనేటువంటి విషయానికి కాకుండా, ప్రామాణికులైనటువంటి సాధువుల ద్వారా, మునుల ద్వారా ప్రేరితమైనటువంటి వాళ్ళై పృథు మహారాజు యొక్క గుణగణాలను చూసి వారు ఆయనను స్తుతిస్తూ ఉన్నటువంటిది. అందుకే చెప్తూ ఉంటారు, మనం ఎవరినైనా స్తుతిస్తున్నాం అంటే ఇక్కడ మనం ఒక ప్రశ్నించుకోవాలి అని చెప్తుంటారు ఆచార్యులు. మరి ఏంటి అతనిలో ఉన్నటువంటి గొప్పతనం? తాత్కాలికమైనటువంటి గొప్పతనమా లేదా శాశ్వతమైనటువంటిదా? తాత్కాలికమైనది ఏంటంటే మనం ఎంత అనుకుంటున్నా మన ఇంద్రియాలు, మన యొక్క మనసు ఇవన్నీ కూడా ఈ తాత్కాలిక విషయాల వైపుకే పరిగెడుతూ ఉంటుంటాయి. ఎందుకంటే ఇంకా మనము ఎంతో ప్రాక్టీస్ చేసి, ఎంతో నామస్మరణ చేసి, ఎంతో శ్రవణం చేసి, ఎంతో చేస్తే కానీ ఇంకా మనము ఈ బంధనాల నుండి, ఈ అహం నుండి బయటపడలేము. ఎందుకంటే ఎంత అనుకుంటూ ఉన్నా మనం భౌతిక విజయాల వైపుకే ఎక్కువగా చూస్తాం. వానికి ధనం ఉందా,
అధికారం ఉందా? అధికారం ఉన్నవాడికి, ధనం ఉన్న వాళ్ళ వైపుకి, లేదా ఖ్యాతులు, భౌతికమైనటువంటి. కానీ ఆధ్యాత్మిక విషయాలలో ఇవేవి కూడా ప్రమాణాలు కావు. ఏంటి మరి ప్రమాణం అంటే, భగవంతుని పట్ల అతనికి భక్తి ఉన్నదా లేదా? అదే ఇక్కడ అందుకోసమే వారి యొక్క మనసు తుష్ట మనసహ అని చెప్పబడే పదం కూడా మనకు చెప్తూ ఉంటుంది. సో మరి ప్రామాణికులైనటువంటి వాళ్ళ చేత చెప్పబడడం చేత పృథు మహారాజు భగవంతుడు కీర్తించవలసినటువంటి వాడే, స్తుతించవలసిన వాడే అని వారి యొక్క మనసులు సంతోషించాయి. ఆ గాయకుల యొక్క మనసులు వినయంగా ఆయన మాట్లాడినటువంటి మాటలతో పాటు ప్రామాణికులైనటువంటి వాళ్ళు ఋషులు కూడా వారికి ఆ విధమైనటువంటి విషయాలను తెలియచేయడం వల్ల సో ఆయన యొక్క అమృతమయమైనటువంటి ఆ పృథు మహారాజు పలికిన అమృతమయమైనటువంటి మాటలను ఆస్వాదించడం ద్వారా వారి యొక్క మనసు సంతసించినది. సో కాబట్టి ఇక్కడ మన చెవులకు ఏది వింటూ ఉంటే అది మన మనస్సుని, హృదయాన్ని ప్రభావితం చేస్తుంది అని చెప్తుంటారు. కనుకనే మనకి శ్రవణం వినేటప్పుడు అది హృదయాన్ని, అలాగే మనం జపం చేసేటప్పుడు ఎదుటివాడికి ఇబ్బంది కాకుండా మన వరకు, మన చెవులకు చేరే విధంగా హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ జపం చేసుకుంటాం. సో ఏది మనం మన చెవులకు వెళ్తుందో అది హృదయాన్ని ప్రభావితం చేస్తుంది అని చెప్తుంటుంటారు. అయితే అవి మనం వినవలసినటువంటివి ఏంటి అంటే చాలా రకాలుగా ఉంటాయి. మనకి ఇంద్రియ భోగానికి సంబంధించినటువంటి విషయాలు, ఎక్కడికి వెళ్ళి ఏమి ఆస్వాదించాలి, ఏం కొనాలి, ఎంత సంపాదించాలి, ఎలా పేరు సంపాదించుకోవాలి, ఇవన్నీ కూడా మన ఇంద్రియ భోగాలకు భౌతికమైనటువంటి సంబంధం. సో కొన్నిసార్లు భౌతికమైన రాజకీయ విషయాలు ఎంత వద్దనుకుంటూ ఉన్నా అప్పుడప్పుడు ఓపెన్ చేయగానే వింటూనే ఉంటుంటాం. భౌతిక రాజకీయ విషయాల గురించి విమర్శలు, గాసిప్స్ ఇవన్నీ కూడా మనసుని కలతం చేసేటువంటివి. కానీ మరి ఏంటి మనల్ని మనసును పవిత్రం చేసేది, హృదయ మాలిన్యాలను తొలగించేటువంటిది అంటే శ్రీకృష్ణుని గురించి వినడము, భక్తులను గురించి వినడము, శాస్త్రం గురించి వినడము, ఆచార్యుల యొక్క బోధనలను వినడము, ఇది మనకి వాక్ అమృతముగా చెప్పుకోబడేటువంటివి. అంతేకాని ఈ వాట్సాప్ యూనివర్సిటీస్లో లభించేటువంటి చెత్త చెదారాలు కావు మనకి. సో హరికథ ఏంటి? హరికథ అంటే ఆ భగవంతుని గురించి, భగవంతుని యొక్క దివ్య గుణ గణాలు, జనన మరణాలకు సంబంధించి, అందుకే భగవద్గీతలో చెప్తారు కదా, జన్మ కర్మచ మే దివ్యం అంటూ ఆయన చెప్తారు. సో శ్రీకృష్ణుని గురించి వినడం, ఆ కృష్ణ భగవానుల వారి యొక్క భక్తులైనటువంటి వారి గురించి వినడం, ప్రహ్లాదుడు, ధ్రువుడు, అంబరీషుడు వంటి వారి గురించి వినడం, పరీక్షిత్ మహారాజ్ ఇలాంటి వారి గురించి వినడం, మరి ప్రామాణికమైనటువంటి శాస్త్రాలు, భగవద్గీత, భాగవతము, వాటిలో ఉన్న అంశాలను ప్రామాణికమైనటువంటి ఆచార్యుల నుండి వినడము, అంటే శాస్త్రాల గురించి మనం తెలుసుకోవడము, ఆచార్యుల యొక్క బోధనలను వినడము, వీలైనంత ఎక్కువగా మనకి అవకాశాలు లభిస్తే శ్రీల ప్రభుపాదుల వారి యొక్క లెక్చర్స్ చాలా లభిస్తాయి మనకి, అవన్నీ కూడా వినవచ్చు. అది వాగ్ అమృతము అంటే. సో ఆ విధంగా మనకి శ్రీల ప్రభుపాదుల వారు శ్రీమద్ భాగవతమును ప్రవచించడానికి ఆయన చాలా ముఖ్యంగా చెప్తుంటారు.
శ్రీకృష్ణుని గురించి వినండి. అదే భాగవత ధర్మంలో మొదటి మెట్టు అని చెప్తారు. శ్రవణం కదా. భగవంతుని కథలను వినేవారికి కృష్ణుడు హృదయంలోనికి ప్రవేశిస్తాడు అనేది మనకి శ్రీమద్ భాగవతంలో కూడా చెప్పబడుతుంది. అలాగే భగవద్గీతలో కూడా చెప్తారు. సారీ, భగవద్గీతలో కూడా కృష్ణ భగవానులు వారు చెప్తారు కదా, సతతం కీర్తయంతో మా నిరంతరము నా గురించి చెప్పుకునేటువంటి నా భక్తులు నా గురించి చెప్పుకుంటూ ఎంతో ఆనందాన్ని అనుభవిస్తూ ఉంటుంటారు. మరి అలా నిరంతరము నా గురించి తెలుసుకునేటువంటి వాళ్ళ యొక్క హృదయాలలో ఉండి ఆ హృదయంలో ఉన్న మాలిన్యాన్నంతా అజ్ఞానాన్నంతా తొలగించి జ్ఞానజ్యోతిని వెలిగిస్తానయ్యా నేనని చెప్పారే. అదే చెప్తున్నారు శ్రీల ప్రభుపాదులు వారు మనకి, కృష్ణుని గురించి వినండి, కృష్ణ కథ వినండి. సో మరి ఆ శ్రవణం చేయడం ద్వారా అది హృదయాన్ని తాకుతుంది, హృదయంలో కృష్ణుడి యొక్క స్థానం కల్పించబడుతుంది. అంటే చెవుల ద్వారా హృదయానికి కృష్ణుడు మనకున్నటువంటి అదే మనకి అంబరీషుడు తన ఇంద్రియాలన్నింటినీ కూడా భగవంతుని యొక్క సేవలో నిమగ్నం చేసినటువంటి వాడు. తన కళ్ళను భగవంతుని యొక్క దివ్య శ్యామ సుందర రూపాన్ని చూడడానికి, తన చెవులను నిరంతరము ఆ భగవత్ కథలను వినడానికి, తన చేతులను భగవంతునికి సేవ చేయడానికి, తన కాళ్లను వివిధ తీర్థస్థానాలు భగవంతుని స్థానాలకు చేరడానికి. సో కనుక భాగవతం మనకి ఎంతో అద్భుతమైనటువంటి ఆధ్యాత్మికమైనటువంటి దారి మార్గాన్ని చూపెడుతుంది. అమల పురాణమైనటువంటి ఈ భాగవతం కృష్ణ కథలను, అది కృష్ణుడిదైనా ఆయన యొక్క భక్తులదైనా కృష్ణ కేంద్రంగా ఉన్నటువంటివి కాబట్టి ప్రతిదీ కూడా కృష్ణ కథగానే చెప్పబడుతుంది. కృష్ణ కథలను శ్రవణం చేయడం, శ్రవణం ద్వారా హృదయ శుద్ధి చేసుకోవడం, తద్వారా హృదయంలో భగవంతుడు ఉండడం, తద్వారా ఆ భక్తి నుండి కృష్ణ ప్రేమకు మార్చుకోవడం. అందుకే మనకి శ్రీ చైతన్య మహాప్రభుల వారు కృష్ణ నామాన్ని పలకండి, ఎవరితో కలిస్తే వాళ్ళని కృష్ణ చెప్పండి, హరే కృష్ణ, హాయ్, హలో ఇవి చెప్పే బదులుగా హరే కృష్ణ అని పలకరించవచ్చు. హరే కృష్ణ అంటే చూస్తారు మన వైపుకి కదా. సో శ్రవణం కీర్తనం ద్వారా మనకి హరే కృష్ణ మహామంత్రాన్ని ప్రచారం చేస్తూ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ మంత్రాన్ని నోటితో పలకడం. అంతేకాదు, తద్వారా ఇక్కడ మన చెవులకు వినపడాలి అని చెప్తూ ఉంటారు. అప్పుడే అది మన హృదయాలలోనికి ప్రవేశిస్తూ ఉంటుంది. మరి ఆ మంత్రం యొక్క ఉద్దేశం ఏంటి, ఆ భావం శ్రీల ప్రభుపాదుల వారు మనకు చెప్తారు. హో కృష్ణ, హో రాధామాత, నన్ను మీ యొక్క సేవలో వినియోగించుకోండి అని వేడుకోవడం. మనం ఆ మంత్రాన్ని కీర్తిస్తూ ఉన్నామంటే హరి హర రామ కృష్ణ అన్న ఆనందాన్ని ఇచ్చేటువంటి. సో కాబట్టి ఆ విధంగా మనము ఆ భక్తుల యొక్క కథలు, భగవంతుని యొక్క కథలను శ్రవణం చేయాలి అని చెప్తారు. అది ఎలా ఉండాలంటే వినయంతో ఉండాలి, పృథు మహారాజులాగా. సో ఇక మరి ఇప్పుడిక ఆయనకి ఆ స్తుతులు వినే అవకాశం లభించింది. అయినా ఆయన గొప్పవాడిగా ప్రకటించుకోలేదు. అదంతా కూడా ఒక భక్తుని యొక్క లక్షణంగా చెప్తూ ఉంటాడు. ఎందుకంటే సహజమైనటువంటి భౌతిక స్వభావం మనకు గుర్తు రావాలి, మనకు గుర్తింపు రావాలి, నన్ను గుర్తించట్లేదు, లేదా ఇస్కాన్కి నేను ఇంత చేస్తున్నాను, అక్కడికి వెళ్ళినా నన్ను బాగా పట్టించుకోవట్లేదు, నన్ను గుర్తించట్లేదు అనే భావాలు వస్తూ ఉంటుంటాయి. అదంతా కూడా భౌతికమైనటువంటి సంబంధం.
నిజమైనటువంటి కీర్తి మనం కృష్ణ సేవలో ఎంత ఎక్కువగా నిమగ్నమైతే ఆటోమేటిక్గా మనకి ఆ అవకాశం కృష్ణ సేవలో వినియోగించబడే విధంగా మనల్ని ఉపయోగించుకుంటున్నారు అంటే మనకు ఆ విధమైనటువంటి కీర్తిని వస్తూనే ఉంటుంది కదా. సో కృష్ణ సేవలోనే మనం చేసేటువంటిదే శాశ్వతమైనటువంటి ఆధ్యాత్మికమైనటువంటి సంపద. సో కాబట్టి శ్రీమద్ భాగవతాన్ని వినాలి. శ్రీమద్ భాగవతంలో ప్రతి పదం, ప్రతి భక్తుడి యొక్క కథ, హరికథ అది. భగవద్గీత వినాలి. ఎందుకంటే భగవద్గీతలో అప్పుడప్పుడు అనుకుంటాం కదా, వాట్ టు డూ, వాట్ నాట్ టు డూ, ఏం చేయాలి, ఏం చేయకూడదు, మనం ఎలా ఉండాలి, మనం ఎలా ఉండకూడదు, మన జీవన విధానమే భగవద్గీతలో మనకు బోధిస్తూ ఉన్నటువంటిది. శ్రీల ప్రభుపాదుల వారి యొక్క ఉపన్యాసాలు వినాలి. మనం సాధువుల యొక్క హరికథలు వినాలి. హరినామ సంకీర్తనం వినాలి. వీలైతే ఏదో రీల్స్ పెట్టుకొని లేదా సీరియల్స్ పెట్టుకొని టైం దొరికింది కదా ఒక 10 నిమిషాలు రిలాక్స్ అవుదాం అంటూ రిలాక్స్ అవుతూ ఉండటానికి కొన్ని సీరియల్స్ అవి చూస్తే వాళ్ళని ఉంటుంటారు. ఇంకా కూడా మనలో ఉంటాయి నాలాంటి అజ్ఞానం ఇంకా అలాగే అప్పుడప్పుడు పోతూనే ఉంటాయి. ఎంత ఓపెన్ చేస్తున్నా ఏదో ఒక వైపుకు వెళ్తూ ఉంటుంది. ఎందుకంటే అవన్నీ అలవాటు అయి ఉన్నటువంటిది, ఒక్కసారితో తీసేది అది కాదు కదా. సో ఆ విధంగా చేస్తూ చివరికి కృష్ణ కథ లేకుండా వినలేనటువంటి పరిస్థితి. అందుకే చైతన్య మహాప్రభువుల వారు కానీ చిన్నప్పుడు పిల్లవాడుగా ఉన్నప్పుడు ఊకే ఏడుస్తూ ఉంటే కృష్ణ సంబంధ విషయాలు చెప్తే ఏడుపు మానిపోయేవాడు అని చెప్తూ ఉంటుంటారు కదా. సో అలా భక్తులు తయారవ్వాలి అనేటువంటిది మనకి చెప్తూ ఉన్నటువంటి అంశం. కృష్ణ స్మరణ, కృష్ణుడి గురించి, కృష్ణ కథ, భక్తుల యొక్క కథలు, ఇవి మనం చేయవలసినటువంటివి. సో మరి ఈ శ్లోకం ద్వారా ఇప్పటి వరకు మనలో ఉన్నటువంటి ఏవైనా ఇంకా అలాంటివి ఏమన్నా ఉంటే తొలగిపోతే ఎంతో మంచిది. ఎందుకంటే వినయం, శాస్త్ర ఆధారితం, సత్సంగం, శ్రవణం, కీర్తనం, ఇవి మనకి చాలా ముఖ్యమైనటువంటి అంశాలుగా మనం తెలుసుకోవలసినటువంటివి. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.